Campuchia, cao phi chấp đam COVID đầm bông, trâu xa bò rằng miên bật tế, nẹ miên mùi chủng luôn. Tờ xê bật tóc bằng áp Campuchia khăn nà. Bốc cho mùi nâng Campuchia, Lai, Myanmar, Bangladesh, nâng bật tế mùi chủng luôn tiết xuất tại trâu kê bà mát. Hàm phi bánh hà, bà quan sọc hạ phì bà tuần xào. Còn đây lời nè, quốc kê, tàng lai để thọc bán tờ xê bà mát dương, chạy tên nâng ca cực cồn COVID. Tàu quốc nghe, miên vô bà đê xa rây rư ọt. Bánh hà ca cực cồn COVID, vía mần mên xong đau tờ lơ bánh hà. Bà quan sọc hạ phì bà, chươn lươn, ឬប្រព័ន្ធសុខាភិបាលអានខ្សោយនោះទីការប្រយុទ្ធជាមួយសត្រូវមើលមិនឃើញគឺជាការប្រយុទ្ធមួយដល់លំបាកទៀមទីឲ្យយើងធ្វើការជាមួយមនុស្សមិនមែនធ្វើការជាមួយម៉ាស៊ីនទេម៉ាស៊ីនគឺជារឿងក្រោយទីដោយសារតែយើងមានភាពទន់ខ្សោយខាងផ្នែកប្រព័ន្ធសុខាភិបាលតម្រូវឲ្យយើងធ្វើការជាមួយមនុស្ស ហើយក៏ជាបរិបទរបស់យើងទទួលយកនៅវិធានការសុខាភិបាលដែលដាក់ចេញដោយក្រសួងសុខាភិបាលឬរាជរដ្ឋាភិបាលខ្ញុំពិតជាមានការអរគុណដែលគណៈកម្មការនីនៅទីនេះទទួលយកនៅវិធានការរបស់រាជរដ្ឋាភិបាលរបស់ក្រសួងសុខាភិបាលតាមរយៈវិធានការ3កុំនិង3កាពី